ต้องใจใส่นำได๋ สิปลูกหยังถิ่มไว้ซื่อๆ นี่ คันบ่เอาใจใส่ บ่เฮ็ดบ่หยังเอาก็ มันก็บ่เท่าใด คันใจบ่รักเฮ็ดบ่ได้ ปลูกบ่เป็นเด้ ครับผม หมากไม้อิหยังคือกัน คันบ่คิดว่าสิมัก หรือว่าใจบ่คิดว่าบ่เป็นนี่ ปลูกหยังก็บ่ค่อยเป็น โอ้ แค่สิปลูกผักกินหัวไชเท้าต้นหนึ่งก็ยังบ่ว่าสิบ่เป็นนี่ ปลูกบ่ขึ้นคือกัน บ่ขึ้นคือกัน ครับผม สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป๋าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาเบิ่งอีกหนึ่งแปลงเกษตรผสมผสานครับพี่น้องครับ พ่อเพิ่นก็จะเฮ็ดหลายอย่างอยู่ในสวนเนาะครับเนาะ ในพื้นที่ของพ่อเพิ่นนี่ครับผม เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องไปหาเจ้าของแปลงนะครับนะ ไปกันเลยครับผม พ่อครับ สวัสดีครับผม สวัสดีครับ ครับผม พ่อชื่อพ่อหยังเนาะ บุตรศรี เกตศรีครับ ครับผม บ้านทุ่งปุ้ง หมู่ 13 ตำบลจาน อำเภอกันทรารมย์นี่ล่ะ ครับ จังหวัดศรีสะเกษเฮาเนาะ ศรีสะเกษ ครับ โอ้ โซนทางนี้คือเป็น ทะลุออกมานี่ก็เป็นครัว แม่น โอ้ เฮ็ดครัว ตัวไหนเป็นครัว ครัวโล่ง ตัวนี้ครัวโล่ง ครัวนอก ครับ โอ้ นี่ ออกมานี่ก็ ครับ มาเป็นสวนครัวอยู่นี่ โอ้ สวนครัว สวน ผัก เออ ครับ สวนครัว สวนผักเด้อพี่น้องเด้อ สวนครัวที่ใส่แกง ใส่หอม ครับ ใส่ต้ม ใส่อ่อมอยู่นี่ล่ะ โอ้ นี่ก็ดังไฟขึ้นมาแล้ว เออ ย่างมานี่เลย ย่างมานี่ โอ้ย เก็บหอม ง่าย ใส่ก็ต้องเข้ามานี่ เป็นสวนครัวนี่ เอาแบบใกล้มือเจ้าของที่สุดเลย เอาแบบใกล้ๆ นี่ล่ะ มันจั่งกินง่าย ครับ โอ้ นี่ก็ นี่บ่พ่อ หม่องพ่อเลี้ยงควาย แม่น พ่อ แม่น ตัวนี้ โอ้ นี่ล่ะ หม่องคอก นี่ควาย ครับ นี่ก็คือหัวใจหลักอีกหนึ่ง แม่น ขี้ฝุ่นงัว เออ เฮา ได้แต่ตัวนี้ล่ะ มาใส่พวกอัน นี่ครับ ผักหญ้าฆ่าฝุ่นที่ปลูก ผักหญ้าฆ่าฝุ่น ฝุ่นนี่ล่ะ เฮ็ดสวนนี่ก็คือสองหัวใจหลัก แม่น ฝุ่นกับน้ำ กับน้ำ เนาะพ่อเนาะ แม่น ครับ คันบ่มีฝุ่นก็ใส่แต่ปุ๋ยก็มันก็บ่เท่าใด โอ้ ต้องให้มันมีฝุ่นขี้งัวขี้ควายใส่แหน่ ครับ มันก็สิใส่ปุ๋ยมันก็สิขึ้นไว หัวใจหลักคือสามอย่าง แม่น หนึ่ง ปุ๋ย ฝุ่น น้ำ สอง ฝุ่น น้ำ แม่น สาม ใส่ใจ แม่น เนาะพ่อเนาะ แม่น แม่น หรือว่าเฮาใจรัก คันใจบ่รักเฮ็ดบ่ได้เลย โอ้ สามอย่างนะพ่อเนาะ มันต้องใจใส่นำได๋ สิปลูกหยังถิ่มไว้ซื่อๆ นี่ ครับ คันบ่เอาใจใส่ บ่เฮ็ดบ่หยังเอาก็ มันก็บ่เท่าใด ขาดสามอย่างนี่บ่ได้เลย แม่น แม่น ครับ แม่น ฝุ่น มันต้องเฮ็ด แล้วก็น้ำ เออ น้ำ แล้วก็ขอให้ใจรักเนาะพ่อเนาะ แม่น แม่น คันใจบ่รักเฮ็ดบ่ได้ ปลูกบ่เป็นเด้ ครับผม หมากไม้อิหยังคือกัน คันบ่คิดว่าสิมัก หรือว่าใจบ่คิดว่าบ่เป็นนี่ ปลูกหยังก็บ่ค่อยเป็น โอ้ แค่สิปลูกผักกินหัวไชเท้าต้นหนึ่งก็ยังบ่ว่าสิบ่เป็นนี่ ปลูกบ่ขึ้นคือกัน บ่ขึ้นคือกัน ครับผม ปลูกแล้วก็ต้องเอาใจใส่คือกัน แม่น ปลูก ค่อยสิได้กิน ปลูกลุ่มบ่ได้เด้ โอ้ นี่ครับพี่น้อง เออ ซ้ำเฮ็ดหม่องนี้ก็ แม่น เน รมิตเป็นโพนไปเลย แม่น เอ้า พ่อ ผักแว่นบ่พ่อน่ะ เออ หมดตัวนี้ผักบุ้งผักแว่น โอ้ เป็นโซนผักป่า เออ โซนผักป่า เอาผักแว่นนี่เฮามาปลูกเอาบ่พ่อ เออ ผักแว่นนี่ก็เอามาปลูกเอาคือกัน ปลูกละบาดนี้น้ำบ่หลาย เพิ่นคืออยู่ได้บาด มันก็เวลาน้ำมันมี ทำมันบ่ให้มันแห้งนะ อ๋อ แต่ว่าม่วนนี่มันบ่ถึงกับว่าสิให้มันมีน้ำหลายดอกคันปลูก โอ้ นี่ก็คือ เออ เนรมิตข้างคลองหนองน้ำมาไว้นี่เลย เออ เพราะว่า ปกติตั้งแต่กี้มันก็ต้องเอาออกให้เลิกแล้วก็มันสิมี โอ้ ผักบุ้งผักแว่นมันสิอยู่ได้ ผักบุ้งผักแว่นเพิ่นสิมักน้ำแหน่บ่น้ำแหน่ เออ หน้าฝนนี่มันสิมีเครือ โอ้ เป็นเครือ เออ เป็นเครือออกได้ เพราะว่าน้ำมันขังอยู่ได้ โอ้ จังซี่นะ เฮ็ดให้น้ำขังน้ำ ตัวนี้หน้าแล้งนี่ถือว่ามันบ่เป็นหยัง หน้าฝน ครับ จั่งเฮ็ดใหม่ เอา ซ้ำนี่ ปลูกซ้ำนี่เฮาก็อยู่ได้แล้วตัวพ่อ ก็อยู่ได้ ตัวปลูกกิน หมู่นี่มันผักสวนครัว บ่ได้ใช้เงินเลยหม่องนี้ บ่ ตัวนี้ผักสวนครัว ครับ แบบว่าสิใส่หอมหยังว่าต่ออยู่นี่ ครับผม ย่างมาเอาเลย เออ ออกจากครัวมาเก็บไปใส่เลย ครับผม บ่ต้องไปแช่ตู้เย็นยากเลย บ่ บ่ต้องแช่ บ่ต้องซื้อมาแช่ ตัวนี้คือของสดเด็ดไปเลยเนาะพ่อเนาะ ของสดเอาไปเลย ครับพี่น้องครับ นี่ สุดยอดนะพี่น้องเด้อ ย่างมานี่บรรยากาศดีแฮง เป็นแบบว่าของที่ใส่ ครับผม อาหารการกินนี่ล่ะ ให้มีอย่างละต้น แม่น ครับ บักพริก บักพริก ผักพาย ผักพาย ผักบัวเสือ ข่าน้อย นี่ม่วนนี่ เอา ไว้ไปทางพุ้นก็เป็นรั้ว เออ กินได้อีก ทางนั้นก็เป็นรั้ว เป็นผักขา ครับ เออ มีบ่พ่อ น้ำตรงนั้นเฮา ยามเวลาหน้าฝนลอดมานี่เลย แม่น เออ นี่ลอดมานี่ โอ้ น้ำลอดมากับ เออ ปลูกอันนั้นใส่บาด เออ ลอดมานี่ ใบเตย ก็ลงมานี่ เพราะว่าน้ำบ่อนี่มันลงมานี่ หาลงนี่ล่ะ ครับ ตัวนี้เป็นป่าเตย โอ้ ป่าเตยเพิ่น เออ มักกับน้ำแหน่จักหน่อย กับน้ำ เวลาน้ำมันมา มันไหลลงนี่ มันก็ ครับ สิหงอยู่นี่ก่อน มันจั่งสิไหลลงไปพุ้นได้ โอ้ ชะอมผักขาเฮาก็งาม เออ ตัวพ่อเนาะ เออ แม่น ตัวนี้ก็ตัดออก โอ้ ไว้ ตัดออกแตกใหม่ บ่ให้มันสูง ครับ คือมื้อนี้น้ำมานี่ มันก็ลงมานี่ มาลงท่อนี่ ลงใส่คันนาไปนี่ล่ะ โอ้ มาไหลมานี่ ลงนี่ โอ้ ตัวนี้ก็ไหลลงไปพุ้นเลย ลงในคันนาเฮา ใส่คันนาเลย ครับ ก็ออกลงพุ้นเลยบาด ถ้ามันเต็มนี่ก็คือพุ้นละ ลงพุ้น ครับ เพราะว่าน้ำนี่มันมาโซนพุ้นเทิงๆ นะ มันสิลงมานี่หม่องเดียวนะ โอ้ หม่องนี้พ่อก็เลี้ยงไก่ไว้ เออ ตอนนั้นเป็นคอกไก่ โอ้ เฮ็ดเป็นคอกไก่พุ้นครับพี่น้อง แล่นอยู่แซวๆ อยู่พุ้นเลย ตอนนั้นคอกไก่ คอกไก่ทะลุออกพุ้นได้เลย ออกพุ้นได้ ครับผม คอกไก่ โอ้ นี่เวลานั้น คือเฮาก็สิเลี้ยงปลาอยู่นี่จักหน่อย แม่น แม่น คือว่ายามน้ำมันเลี้ยงปลาได้นะ ครับ ยามน้ำมา น้ำมันสิเต็มฝั่ง คือน้ำหม่องนี้ก็คือบ่ได้ให้เปล่าประโยชน์ คือก็สิไปเลี้ยงเป็นแบบเฮ็ดบล็อกเฮ็ดหยังนี่ มันก็บ่เป็นตากินนะ ครับ ปลาเลี้ยง เอาแบบธรรมชาติดีกว่า เออ คันเฮามาปล่อยลงนี่ มันก็เป็นปลาธรรมชาตินะ คือฮอดหน้านี่เพิ่นก็ลดบกไปตามเวลาเพิ่น เออ บก บก คือหน้านี่คือบกไปกัน จักหน่อยฝนตกมาแม่นโลด เออ ครับ คันยามฝนตกมา ยามหว่านข้าวหว่านน้ำ น้ำอง เฮาก็จั่งเลี้ยงปลา ครับ น้ำก็ไหลมาจากพุ้นละ เออ ลงนี่เลยบาด ลงนี่ ลงนี่ก็ได้ ครับ เพราะว่ามันมีท่อลงอยู่ ท่อลงนั่นนี่เลย มาพุ้นก็ไหลลงใส่สานี่ก็ได้ ครับ คันยามแบบว่าคันยามฝนมันตก เฮาก็เอาเข้ามาเต็มสาไว้ ครับ จั่งซี้นะ ยามนั้น ครับผม มันก็บ่ค่อยบกดอกยามนั้น เพราะว่าน้ำมันอยู่ตื้นแล้ว ยามเลี้ยงปลาน่ะ บาดนี้ข้างๆ นี่ก็ปลูกกอไผ่หยังล่ะพ่อนี่ ตัวนี้กอไผ่ละ ข้าวหลาม บ่ เออ โอ้ ผมว่าอยู่ลำเพิ่นคือแบบ นี่ละ ต่างแฮง เออ ไม้เขาเฮ็ดบั้งข้าวหลาม โอ้ คือบ่ค่อยมีใบพ่อบาด บ่ค่อยมีใบ เป็นมียอดๆ โอ้ เป็นบั้งแบบนี้เลย เออ มันสิเป็นบั้งซี้ละ บั้งไม้เคยข้าวหลาม มันใหญ่ส่ำแขน หรือว่าส่ำนี่ มันก็สิใหญ่จั่งซี้ล่ะ มันบ่มีติ่งมีหยังเด้ บ่มีติ่งเลย เออ บ่มีง่าออก พ่อได้มาจากไสล่ะบาด ตัวนี้สั่งเขามาให้ ลูกชายสั่งมาให้ตั้งแต่บ่อนใดล่ะ หม่องเขาเฮ็ดข้าวหลาม โอ้ พุ้นน่ะ เออ ว่าไม้เฮ็ดข้าวหลาม พ่อได้เอามาเฮ็ดกินเจ้าของ พอได้มาปลูกแล้วพอได้หายบั้งข้าวหลาม ก็พอเนาะ เออ บ่ มันผิดสังเกตเลยนะครับ เบิ่งนี่คือบ่มี ถ้าแต่เก่าไม้ไผ่เฮาสิแตก ไม้ธรรมดามันสิมีแหนงมีหยังอยู่ บัดไม้อันนี้พุ้น ต้นที่ล่ะ เป็นใบอยู่พุ้นเทิงๆ พุ้น เออ มันใหญ่ขึ้นก็ตัดลำหนึ่งก็ โอ้ ได้หลายบั้งเลย ได้หลายบั้งเลย เออ เห็นบ่ ตัวนั้นมันเริ่มใหญ่แล้ว เพราะว่านี่บ่แม่นหน่อไม้กินหน่อ บ่ หน่อไม้บั้งข้าวหลาม เฮ็ดเป็นข้าวหลาม มันต่างเนาะพ่อเนาะ แต่ว่าหน่อเขาคือสิกินได้อยู่ดอก โอ้ แต่ว่าเขาสิ แพงลำไว้ มาเห็นเป็นบั้งข้าวหลาม โอ้ บั้งเพิ่นก็บั้งหนึ่งก็พอดีเป๊ะเนาะพ่อเนาะ เออ นั่นล่ะ ขอหนึ่งพี่น้อง เออ นั่นล่ะ ตัวเขาเฮ็ดบั้งข้าวหลามขายอยู่นั่นล่ะ ก็เลยเห็นแล้วก็สั่งเอามาเลย เออ สั่งว่าสั่งไม้บั้งข้าวหลามมาจักกอเนี่ยก็ ครับ เอามาปลูก สวยงามเลย เออ ปลูกไว้ ครับผม โอ้ โซนนั้นนี่ก็เป็นข่า ป่าตะไคร้ เออ ตัวนี้ก็เป็นไม้ไผ่แน่ ก็มานี่ก็ ครับ เป็นบักเขียบ บักพร้าว บักกล้วยแน่ ลองมานี่ ครับ เดี๋ยวเฮาจั่งลงไปเบิ่งโซนทางพุ้นเนาะพ่อเนาะ เออ เฮาขึ้นเบิ่ง เอาพ่อ นี่ เริ่มสิเป็นไม้ป่าอีกแล้วเด้พ่อนี่ เอ๊ะ นี่บ่ โอ้ เริ่มสิเป็นไม้ เออ ไม้ผลไม้กินต้นน่ะนะนี่ เออ ตัวนี้กำลังเป็นดอก โอ้ เป็นดอกปีนี้ล่ะ สิเป็นโซนป่าอีกเด้พ่อนี่ เออ เพราะว่าช่วงนี้สิบ่ได้เฮ็ดหยังดอก โอ้ สิเฮ็ดแต่ข่าพุ้นไปพุ้น ไปปลูกผัก ครับ แต่ว่าช่วงนี้สิปลูกตัวนี้ไว้ เพราะมัน ให้เป็นฮ่ม เป็นฮ่มไว้นี่แน่ ครับผม เออ ก็สิ เอาพ่อครับ บาดเลี้ยงมดแดงพร้อมบ่นี่ มดแดงก็เอามาปล่อยไว้คือกัน โอ้ ยามนั้นก็ไปเอาหวดไปทั่งมา ครับ เอามาปล่อยใส่เลย เออ มาปล่อยไว้บนตัวรอๆ เถียงนี่ ครับ เพราะว่าไปทางอื่นบ่ได้ มันต้องหากินอยู่ในเขตเจ้าของ ยามนั้นก็แย่ไข่มันมากิน ครับ เวลาอยากก็มาเลย เออ เวลาอยากก็มา เพราะว่า ครับผม เฮาสิไปหาทางอื่นคู่มื้อมันไปบ่ได้ อ๋อ แม่น โอ้ นี่ก็คือเฮาไปเห็นตามป่านี่ก็ นี่เอาฮัง เออ คือไปหาแย่เนี่ย นั่นล่ะ ในกรงไม้ที่ ในทุ่งนาเฮาเนาะ เออ ในทุ่งนาเขา ครับ เอามาปล่อยไว้ที่เฮาไว้ โอ้ มาวางไว้เพิ่นก็ขึ้นแล้ว เออ ขึ้น ว่าแต่มีกกไม้ แม่น แย่ใส่หวดมา เฮาก็เอาค้างไว้เลย โอ้ มันไม่สาวเข้ามาเนี่ย มันก็ขึ้นเลย กลายเป็นคู่มื้อนี่บ่ได้ไปหามดแดงยากเลย อ๋อ คันอยากกินแถวเจ้าของนี่ละ อู้ นี่เบิ่งพี่น้อง เออ จักหน่อยถ้ามีไข่นี่ฮังเดียว ไข่ก็ฮังเดียว พอได้แกงใส่ขี้เหล็กอยู่แล้ว โอ้ จักปีพ่อบาดเฮาเอาลงมาโซนทางนี้บาด อันม่วนที่ไม้หรือไม้หรือหยัง แม่น ทั้งเฮามาเฮ็ด ทั้งเฮามาปลูกนี่แหละครับพ่อ บ่ ไม้นี่ปลูกนี่ บ่แม่นสิ 2 ปีกว่าบ่ไม้ โอ้ โซนฝั่งนี้เฮาลงมาเฮ็ด 2 ปีแล้วบ่พ่อบาด บ่ อันที่เฮ็ดน่ะมันเฮ็ดหลายกว่านั้นอยู่ โอ้ เฮ็ดหลังจากพุ้นมาล่ะ ครับ ก็มาเฮ็ดสวนอยู่นี่หลายอยู่ แต่ว่าไม้นี่ปลูกประมาณ 2 ปีกว่า โอ้ ปลูกกกไม้ 2 ปีกว่า ไม้ละ บักลำไยนี่ 2 ปีกว่า เริ่มสิอยากให้มีฮ่มแถวนี้นำ คือว่าทางนี้เสียมันเป็นฮ่มไม้แน่ เพราะทางนั้นก็พอได้ปลูกผักปลูกหยังกินนะ โอ้ โซนทางนี้คือเฮาจะปลูกต้นไม้ใส่อ้อมข้างไว้ อ้อมไว้จังซี่ ครับ บ่ทันได้เอาเข้ามาแซมกลาง บ่ ตัวนี้คือสิแซมกับพุ้นละ บัดเฮ็ด บัดสิเซาเฮ็ดฮั้วเฮ็ดสวนพุ้นละ ครับ กะว่าเฮาช่วงนี้เฮายังเฮ็ดได้อยู่ เฮ็ดได้อยู่ก็เฮ็ดไปจังซี่นะ ครับ เป็นผัก คือผักบั่ว ผักเทียม ผักที่กินได้นะ ครับ นี่ปลูกสารพัดเลย ปลูกไว้ถ้า ผมว่าน่ะก็ปลูกผักเทียม ผักหยัง ผักบั่ว หอมแบงไว้ จะเป็นผักจังซั่นนะ โอ้ ระบบน้ำนี่ก็คือต่อมาจากหนองสาใหญ่เลย ระบบน้ำมาแต่สาใหญ่คือกัน เอามาพี้เลยบ่า มาพี้ มาฝั่งพี้เลย มาเลาะนั่นละ ครับ เลาะของมันหลังมา ครับ นี่มาแยกนี่ใส่นี่ น้ำบาดาลเฮานี่เอาไว้ใช้อย่างเดียว บาดาลนี่ไว้แต่ใช้ในอันนั้น ในครัวเรือนเฮา ใช้อาบใช้หยัง โอ้ ใช้ล้างถ้วยล้างชามอยู่หั่น ครับ กลายเป็นหม่องนี้ก็คือได้หนองสาใหญ่ขึ้นมาเลย แต่กี้ก็ใช้นั่นสูบลงมานี้ ครับ สูบลงมาหานี่ มาพักไว้นี้ โอ้ ทีแรกนี่คือเฮา ถ้าเฮาอยากใช้น้ำใดนี่ก็ต้องมาพักไว้ก่อน ทีแรกเฮ็ดสวนตัวนี้ ครับ ก็สูบตัวนั้นลงมานี่ ก็นี่ตัวนี้ก็ต่อได้จากนี่เด้ บ่แม่นปีกายบ่ คือพ่อ หรือปีก่อนเหรอ ที่ผมมาเบิ่งมีปลาอยู่นี่เนาะ ก็นั่นล่ะ ปีกายหรือปีก่อน ปีก่อน ปีก่อนเนาะ นี่ เพราะว่ามันสิมีไดตัวหนึ่งลงมา แม่นๆ ครับ ขึ้นนี่ โอ้ เฮาต้อง ถ้าอยากปลูกของนี่ก็ต้องเอาน้ำใต้ดิน น้ำลงมานี่ มาพักไว้ก่อน มาพักไว้สานี่ก็สูบสานี่ขึ้นมานี่ ครับ โอ้ แต่ที่เพราะว่า สูบมาเลยนี่ ผักเฮาสิงาม งามอยู่ แต่ว่างามบ่ค่อยแฮง มันบ่แฮง มันงามบ่แฮง มันเป็นใบใหม่ๆ โอ้ งามอยากยก มันเป็นใบใหม่ๆ คือกับน้ำบาดาลเนี่ย มันสิเป็นแบบ มันสิมีขี้สนิมเหลืองๆ จังได๋ น้ำอยากก่อยอยากหยังจังซี่บ่ มันเป็นน้ำก่อยน้ำจืด ตัวน้ำลงเลิก ขนาดบาดาล ขนาดที่มันหดงามน่ะ น้ำ 4 เมตร 5 เมตรนี่งาม ประมาณนี้ได้อยู่ แม่น แม่น ถ้าลงเลิกแฮง ถ้าลงเลิก มันเป็นน้ำหิน บ่มีสารอาหารหยังเลย บ่ มันเป็นน้ำหิน น้ำก่อย ครับ ขึ้นมาก็กลายเป็นหดผัก กลายเป็นใบเหี่ยว เอาแต่ความซุ่มมันซื่อๆ น่ะ ธาตุอาหารในความงามมันสิบ่มี ครับผม ก็เลยคิดเฮ็ดใหม่บาดนี้ ก็เลยได้เอามาพักไว้สานี่ก่อน ครับ ต้อง บาดนี้ใส่ได้สานี่ขึ้นหดสวนบาด ครับ ให้พักไว้แล้วก็ส่ำเฮาเลี้ยงปลาไปนำ แม่น คือว่าคันเฮาเลี้ยงปลาอยู่นี่ ก็น้ำมันก็มาพักอยู่นี่ มันก็บ่เป็นหยังนะ ครับ เพราะว่าส่ำเฮาสูบใส่ปลานำ ครับ เพราะว่าปีนั้นเฮามาเนี่ยก็ยังมีปลาแล่นแซวเนาะพ่อเนาะ เพราะว่า ปีนี้ก็ว่าสิอันนี้สิเลี้ยงใหม่ เลยปล่อยมันแห้งบาด ครับ เพราะว่าปลาดุกน่ะเลี้ยงน่ะ ขายเบิดวังใดนี่ ครับ เดี๋ยวหน้าดำนา ช่วงดำนา ช่วงเกี่ยวข้าวจะมาเบิ่งใหม่เนาะพ่อเนาะ แต่ว่าหน้ามาบาดจังซี่ มันน้ำมันมีแน่ บ่ต้องหลายก็ได้ฮะ ว่าแต่ส่ำเพียงหัวเข่านี่ เฮาก็ ครับ เลี้ยงได้นะ ครับ ประมาณ มันใหญ่ขึ้นมาเรื่อย 50 เซน น้ำมันก็สิหลายขึ้นมาเรื่อย 50 เซน 60 เซน ได้ส่ำนั้น เพราะว่าเฮาปล่อยปลาน้อย ครับ บาดมันใหญ่ขึ้นมาเรื่อย ปลามันใหญ่ขึ้นมาเรื่อย บัดถึงว่ามันก็สิบ่บกอยู่แล้ว เพราะว่าคันมันสิบกก็สูบมาใส่นะ พักไว้ พักไว้อยู่แล้ว พักไว้อยู่แล้ว สานี่ โอ้ โซนนี้บาดนี้ โอ้ ขาวๆ พุ่นเป็นหมากหยังพ่อนั่น อุ้ย ตัวนั้นก็บักโตนคือกันนั่นละ โอ้ ตัวนั้นม่อนก่อนคือกัน รุ่นพุ่นละ ครับ นี่ม่อนทางใต้จังรุ่นใหม่ ไว้เฮ็ดพันธุ์คือกัน โอ้ย เบิ่งพี่น้องเบิ่ง เพราะว่าตัวนี้มันปลูกก่อนแต่พร้อมพวกนี้ละ ครับ เอาพ่อบาดครับ พี่น้องเห็นหน่วยใหญ่ๆ จังสิอยากได้พันธุ์นำพ่อได้บ่ ก็มาขอเอาก็ได้ เนาะ ได้ โอ้ ถ้าบ้านใกล้บ้านใกล้ๆ เฮานี่ อยากได้บักโตนจังซี่ อยากได้บักน้ำแนวนี้ก็มาพันธุ์มันอยู่นี่ก็มี ครับ ถ้าทางไกลก็สิส่งให้บ่ได้เนาะพ่อ เนาะ บ่ให้ส่งบ่ เพราะว่ามันบ่ ครับ มันบ่มีรายการส่ง อยากได้ก็คือเข้ามาเบิ่งที่สวนเอา ก็คือมาเอา เนาะพ่อเนาะ แม่น เบิ่งติล่ะพี่น้อง ใหญ่เด้อนี่เด้อ โอ้ย จงไว้ นั่นหน่วยแห้งก็มีตัวพ่อน่ะ แม่น ตัวนั้นมันเริ่มแห้งตั้งแต่ก่อน โอ้ แห้งนั่นก็คือ เป็นพันธุ์ได้แล้ว ปิดไปตั้งไว้มันแห้ง ก็เฮาก็เอาพันธุ์มา เคาะออกมาตากแดดแล้วก็ใส่ถุงไว้ ปล่อยไว้จังซั่นได้เลย ปล่อยจังซั่นก็ได้ โอ้ บักเขือเทศจังซี่ก็ โอ้ หน่วยเพิ่นคือหลายนี่พ่อ วายลงก็มี โอ้ นี่มันเลยมันวายตัวนี้ บ่ โอ้ ช่วงนั้นก็ขายหมากอันนี้ติ ครับผม ช่วงบักเขือบักผัก ขายก็หมากอันนี้ละ ครับ เขือเทศ ช่วงนี้วายบ่พ่อนี่ ช่วงนี้มันเริ่มวายไปแล้ว วายมันคือยังหลายอยู่ แต่ยังหลายก็ลางเทื่อมันก็ คันมันมีผักอื่นคือบางซองก็เก็บไปนำคือกัน โอ้ แจมกันไป ครับ คือว่าคันมันมีผักอื่นขายก็คือเก็บไปนำกันคือกัน พอให้มันมีหลายๆ อย่าง เออ ไปขายอย่างเดียวบ่ได้จังซี่นะ มันต้องไปหลายอย่าง บักพริกหยังพ่อบาด ตัวนี้บักพริก อันนี้พันธุ์ซื้อมาแต่ตลาดนะ บักพริกมีอยู่ แต่ว่ามันเป็นพันธุ์ขาวยาว เฮาซื้อเบี้ยมาบ่ เออ ก็ซื้อเบี้ยมันมาปลูก ครับผม ตัวนี้ก็ปลูกไว้กินนั่นละ ไว้กินแหน่ ขายแหน่ แต่กี้มันก็ ครับ หลายอยู่ บาดมันก็เลยเริ่มเฒ่า เริ่มสิตายไปแหน่ เพิ่นสุกแล้ว เพิ่นก็สิเริ่มสิวาย เออ มันเริ่มแล้วล่ะ เพราะว่ามันสิใกล้เดือนห้าแล้ว มันอยู่จังซี่ ครับผม มันสิปลูกได้แต่หลังจากสิพุ้นละ ใกล้สิเกี่ยวข้าวมา ครับ โอ้ จังซี่บาดเฮาจ่งเอาเมล็ด ตัวนี้ไว้ ตัวนี้ให้มันขูลงใส่ โอ้ ขูแล้วก็ขึ้นใหม่ เออ ขูแล้วบาดเฮาสิปลูก เฮาอยากได้ปลูกใหม่ เฮาก็เอาต้นน้อยมันนี่ล่ะ นี่คือจังซี่ เห็นบ่ เพิ่นสิขึ้นใหม่ มันสิขึ้นใหม่ บาดเฮาสิปลูกบ่ได้ เฮาก็จั่งเอาไปหาปลูกเอา ปลูกเป็นแถว ปลูกน้อย ปลูกหลายก็แล้วแต่ โอ้ย บ่ได้กล้ายากตัวพ่อ บ่ได้กล้ายากเด้ โอ้ คันจังซี่มันสิแก่แล้วมันก็สิโลนลง นะ โอ้ นี่คือสิมีเมล็ดอยู่ในนี่เลย แม่น บาดนี้ก็ มันแห้งมันนี่ โอ้ นี่ บีเบิ่ง แม่น นั่นเนาะพ่อเนาะ เออ ก็มีแหละเนาะ โอ้ บาดนี้เฮาก็ปล่อยให้อยู่กับธรรมชาติเลย เออ ตัวนี้มัน เพราะว่ามันอยู่กับนี่ เวลาเฮาเสียเนี่ย แม่นมันสิขุดสิไถ มันก็เป็นคือเก่านะ เพราะว่าในมัน เออ ขึ้นมาใหม่ บาดนี้เฮาก็บ่ได้หว่านกล้าเบี้ยยากเลย บ่ได้กล้า ส่ำมะเขือเทศคือกันนี่ แม่น ปล่อยลงไปจังซี่เลย เออ โอ้ ปล่อยไว้ บาดเวลาเฮาเสียเนี่ยมันก็ขึ้นมา ก็เอาไปปลูก สิปลูกให้มันเป็นแถวเป็นแนวจังใด๋ก็ ครับ ปลูกไปจังซี่นะ คือว่าแต่ถืกน้ำขึ้นใหม่บาด ขึ้นใหม่ เห็นบ่ โอ้ นี่ครับ บาดก็ เออ จิ้มไปทางใหม่อีก ไปทางใหม่ แต่กี้มันแม่นมันเบิดแล้วนี่ ดงนี่ ครับ บักเขือเขือที่แถวนี่ โอ้ กับบักพริกตัวนี้ล่ะ ครับ เต็มเบิดเลย เออ ข้างนั้นก็บักอื้อ ครับผม บักอื้อบักน้ำจากแถวพุ้นไปพุ้น โง่ไปพุ้นละ ครับ หาโพน ทางนี้ก็เป็นโซนบักเขือเขือ ทางนี้ ครับ เป็นโซนผัก ปลูกผักบัว ผักเทียม ผักชี ผักหลายๆ อย่างน่ะอยู่นี่ ผักกาดหอม ผักหอมป้อม หอมแก้ม หยังแม่นเบิดล่ะแถวนี้ ฝั่งนี้สิมีบักเขือเขือ ครับ โอ้ กล้วยนี่เป็นแดนเป็นแนวเลยบ่พ่อ กกกล้วยนี่มันเป็นปลูกใส่คอกไว้ คือว่าแดนก็อยู่ทางพุ้นล่ะ โอ้ ครับ ตัวนี้ปลูกทีแรกก็ปลูกกล้วยไว้ มันบังฮ่มทั้งปี บ่ให้มันแดดแฮงนะ แต่กี้ปลูกไม้น้อยๆ ครับ โอ้ ข้าง เว้าง่ายๆ กับต้นไม้ที่ใหญ่ๆ แน่ไว้ข้างเลย เออ ไว้ข้าง พอได้เป็นฮ่ม ให้มันเป็นฮ่มข้างนั้นไว้แน่ บ่แดดแฮงนะ ครับ ก็เลย ทางนี้มันก็เลยเป็นโซนบักเขือเขือ ครับผม โอ้ ม่อนนี่ก็ขึ้นเองเลยบ่พ่อนี่ ตัวนี้เขาเจ้าเอาอันนั้น ในมันบักเนื้อสุกสิล่ะมาถิ่ม โอ้ มาถิ่ม เออ ถิ่มไว้ ม่อนที่มันบ่เอาแต่กี้มันเน่าๆ ซั่น เขาเจ้าก็เก็บมากองไว้ โอ้ ก็มากองไว้ค่อยขึ้น ขึ้น นี่คือจังซี่ นี่ก็ขึ้นใหม่ เดี๋ยวก็ขึ้นใหม่เด้ ครับ เพราะว่ามันสุกแล้วมันก็เห็นบ่ได้มัน โอ้ แซ่บอยู่ ว่าแต่เปิดสปริงเกอร์ใส่บาด เออ ว่าจะมีน้ำขึ้นเลย ขึ้นเลย เออ บ่ต้องท่าน้ำฝนยาก บ่ โอ้ นี่เฮากิ่มไปปลูกได้เลยอยู่บ่พ่อนี่ หรือว่า ก็ได้เลย มันสิออกหน่วยล่ะ เออ เขาเจ้าก็มาเอาไปปลูกหลายเด้นี่ โอ้ เขาพ่อที่คือมันจังอันนี้ ครับ แต่กี้เขาเจ้าก็มาเอาผู้ละกำผู้ละหยังผู้ใด ครับ มาหลงเอาไป คือกันครับ มันอยู่แบบเขา แบบพวกเขาไปเทส้วมจังซี่นะ โอ้ คือวางไว้เลย เออ ถิ่มไว้แล้วมันสิออกเลย เลย นี่คือจังซี่ คือจั่งเฮาเอาเศษอาหารไปเทจังซี่เนาะ เออ คือกัน ครับ คือแบบเดียวกัน โอ้ นี่คือกัน ก็กองไว้จังซี่แล้วก็ขึ้นใหม่บาด เออ คือมันแก่มันก็จังซี่ มันก็ขึ้นใหม่ มันเป็นพันธุ์หยังพ่อ มันคือเป็นคือบักอัน ตัวนี้บักเขือ เทศ เขือเทศเปแบบพื้นบ้านหมู่เฮา มันสิแซ่บกว่าตัวกลมๆ เด้ พ่อ เออ เพราะว่าหน่วยมันคือจั่งบักฟักทองนั่นเนาะ เออ มันสิแซ่บกว่าหน่วยกลม เพราะว่าใส่ส้มใส่แกงนี่ ตัวนี้มันดี ครับ กินกับป่นกับหยังก็ดีนะ เขามักจังซี่พวกที่เขามาซื้อ ครับ คันแบบกลมๆ แบบนี่นี่ เขาเจ้าบ่อยากมักปานใด มันสิมีสอง มันเป็น สองแบบ เออ มันแบบกลมๆ นี่ มันสิเปลือกหนา เขาสิไปผัดไปหยังนะ แต่แบบนี้สิโอเคกว่า เออ ตัวนี้เขาว่ามันกินมันส้ม ใส่ส้มหยังก็บ่ส้มแฮง คือกันกับ มันส้มพอดี บักอื้อเนาะพ่อเนาะ เออ นี่แหละ เขาว่าเครือม่วนนี่เขามัก พวกเขาเจ้ากินเขามัก ครับผม เออ เป็น สาธุพี่น้อง เขามักอยู่ อุ้ย หลายๆ จังซี่ก็ยังได้เก็บไปขายได้นี่เนาะพ่อเนาะ โอ้ย ก็บ่เห็นบ่นี่ มันขึ้นมาใหม่เรื่อยเด้นี่ โอ้ ขึ้น มันตัวเก่ามันน่ะล่ะ มันแตกใหม่ โอ้ คือนี่ต้นมันเก่าเนาะ ครับ เออ ตัวนี้มันก็แหนงใหม่บาด โอ้ แหนงบ่พ่อนี่ เออ แหนงขึ้นมาใหม่ นี่นอนลงไปแล้วก็แหนงขึ้น เออ แหนงขึ้น เออ มันบ่แม่นมันสิตาย ตายเลยเด้ โอ้ มันก็มีแหนง คือเห็นบ่ม่วนแหนงมันขึ้นมาก็เริ่มจ่อหน่วยขึ้นเลย ลำน้อยนี่วายลง เออ เพราะว่า ตัวนี้ขึ้นใหม่ ลำก่อนนี่ ลองก่อนนี่มันเริ่มสิลงแล้ว เห็น โอ้ ลงไปบัด เออ ลงไป แตกเครือออกใหม่ เออ ม่วนนี่มันลงไปแล้ว บาดมันก็สิแตกแหนงขึ้นมาใหม่บาด